వెల్కమ్ బ్యాక్ టు గణేష్ aquarium ఫిషెస్. ఫ్రెండ్స్, ఈరోజు టాపిక్ ఏంటంటే మనకైతే ఫిషెస్ అయితే వచ్చాయండి. ఫిష్ అంటే ఒక వెరైటీ అయితే వచ్చింది. ఆ వెరైటీ అయితే మీకు చూపిస్తాను. ఒక వెరైటీ అంటే ఒక పీస్ అయితే కదండి, మ్యాక్సిమం 10 పీస్ అయితే ఆర్డర్ పెట్టాం మనం అనేది. ఎందుకంటే అతనికి అనేది 5 పీస్ కావాలన్నారు. దాంతోపాటు ఏంటంటే మనం కూడా 5 పీస్ పెడతామని చెప్పేసి 10 పీసెస్ ఆర్డర్ పెట్టామండి. అవి ప్లాటినం రెడ్ అయితే పెట్టాను. మీకు చూపిస్తాను ప్లాటినం రెడ్ డంబో హెయిర్స్ అనేది ఎలా ఉన్నాయనేది. బట్ ఏంటంటే ఈ బాక్స్ అన్బాక్సింగ్ వీడియో అనేది ఏంటంటే మనకి ఉపయోగపడుతుంది. నెక్స్ట్ ఏంటంటే మనకి ఫిషెస్ పంపించే వాళ్ళు కూడా ఉపయోగపడుతుంది అని చెప్పేసి ఈ అన్బాక్సింగ్ వీడియో అయితే మీకు తీస్తాను చూడండి. ఇదేంటంటే నాకు అనేది నిన్న నైట్ అయితే వేసారు వాళ్ళు అనేది. నాకు ఏదో మార్నింగ్ అయితే వచ్చేసింది. ట్రైన్కి వేసారండి వాళ్ళు అనేది. నాకు అనేది చెన్నై నుంచి అయితే మనకు వచ్చింది. చూస్తున్నాం కదండి ఫిషెస్ అయితే ఎలా ఉన్నాయి అనేది. బట్ ఈ కవర్ అయితే మీకు సరిగ్గా కనిపించట్లేదు. ఇది డిస్ప్లేకి సంబంధించిన కవర్ కాదండి, ఓన్లీ ప్యాకింగ్ సంబంధించిన కవర్ కాబట్టి మీకైతే కనబట్టలేదు మీకు అనేది. నేనైతే ఇప్పుడు మీకు ఓపెన్ చేసి చూపిస్తాను అనేది ఫిషెస్ ఎలా ఉన్నాయో అనేది. అలాగే ఏంటంటే ఒక ఫీమేల్ అయితే చనిపోయింది. ఆ ఫీమేల్ కూడా మనం అనేది మన ఫార్మర్కి అనేది మనం చూపించాలి కదండి. ఆయనకి అనేది చూపించడం కోసం అనేది వీడియో అనేది షూట్ చేశాను. చూస్తున్నా కదండి, నేను ఇప్పి వెంటనే మీకు అనేది వీడియో చూపిస్తున్నాను మీకు అనేది. ఈ బ్లాక్ టబ్లో వేసాను. బట్ ఏంటంటే తెచ్చిన వెంటనే ఇట్లా కలర్ ఎలాగ ఉన్నది, నెక్స్ట్ ఏంటంటే ఈవినింగ్ ఇట్లా కలర్ ఉన్నది అనేది మీకు చూపించాలని చెప్పేసి నేను వెంటనే అయితే మీకు వీడియో అనేది షూట్ చేస్తున్నాను చూడండి. కలర్ అయితే డ్రెస్కి అయితే గురైంది, కానీ అంత డ్రెస్కి అయితే గురి అవ్వలేదని అనుకుంటున్నాను. కలర్ అయితే చెవులని చూడండి ఎంత డార్క్ కలర్లో ఉన్నాయి. అలాగేంటంటే ఈ బాగా అంటే ప్లాటినం రెడ్లో అనేది మంచి క్వాలిటీ అనేది అని నేను చెప్తాను. ఎందుకంటే మంచి క్వాలిటీ అనేది మీకు ఎలా తెలుస్తుందంటే పైన ప్యాటర్న్ చూసారండి ఎంత డార్క్ కలర్ అయితే ఉందనేది. ఎటువంటి బ్లూయిస్ లేదు, బ్లూయిస్ కూడా ఉంటాయండి. బట్ ఏంటంటే బాగా బ్లూయిస్ ఉన్నది అనుకోండి, అది ఏంటంటే ఇంకా స్ట్రెయిన్ అనేది ఇంకా అరిగిపోయిందని చెప్పి మనం అనుకుంటాం. మనమే కదండి అందరూ అనుకుంటారు, మా బీటర్స్ అందరూ కూడా. బట్ స్ట్రెయిన్ అనేది ఇంకా నలగలేదు. ఫస్ట్ టైం ఉన్నది ఏంటంటే దానికి అనేది ప్యాటర్న్ అనేది బాగా మెరుస్తూ ఉంటుందండి. చూస్తాగా ప్యాటర్న్ అలా మెరుస్తుంది అనేది. ఓన్లీ బ్లూ అనేది ఏంటంటే చెవుల దగ్గర ఉంటుంది, టైల్ ఇక్కడ నుంచి రెడ్ ఉంటుంది. ప్యాటర్న్ మాత్రం ఎంత డార్క్ కలర్లో అయితే కనిపిస్తుంది అంటే పైనుంచి చూడగానే మెరుస్తుందండి ప్యాటర్న్ అనేది. ఇప్పుడు మనకి ఏంటంటే బెదర్ అయితే అలాంటి క్వాలిటీ పంపించారు. మనం ఏంటంటే అలాంటి క్వాలిటీ అడిగాము. ఎందుకంటే 5 పీస్ అనేది మన సబ్స్క్రైబర్స్ కావాలని చెప్పేసి మనం తీసుకున్నది కూడా ఆయన ఏంటంటే మంచి క్వాలిటీ కావాలన్నారు కాబట్టి మనం అనేది వెతికి మరీ తీసుకున్నామండి. చూస్తున్నారు కదండి కలర్ అయితే ఎలా ఉంది అనేది. ప్యాటర్న్ చూస్తున్నారు కదండి. ఏంటంటే టాలెంట్ బీడ్లా కనిపిస్తుందండి మీకు అనేది చూడడానికి అనేది. ఎందుకంటే థాయిలాండ్లో మాత్రమే ఫస్ట్ క్వాలిటీ అనేది ఎంత డార్క్ కలర్లు అయితే ఉంటాయండి. మీకు చూస్తున్నా కంటే మన బీడర్ కూడా థాయిలాండ్ నుంచి తీసుకున్నారు. బట్ ఏంటంటే వాళ్ళు బీడింగ్ అయితే పెట్టుకుని మనకు ఎవడైతే జరిగింది తప్ప మనకు డైరెక్ట్గా థాయిలాండ్ అయితే ఇవ్వలేదండి మనకు అనేది. కలర్ అయితే సూపర్ అండి, బ్లూ కలర్ అనేది. ఇప్పుడు ఈ వీడియో అనేది ఏంటంటే ఈవినింగ్ తీస్తున్న వీడియో అండి ఇది. చూస్తున్నా కంటే ఈవినింగ్ కలర్లకి అనేది నెక్స్ట్ మార్నింగ్ కలర్కి అనేది చాలా తేడా అయితే వచ్చిందంటే ఫిష్ అనేది సహజంగా అనేది కలర్ అయితే కోల్పోద్దండి. ఎందుకంటే ఒక వాటర్ నుంచి ఇంకో వాటర్ కానీ ట్రాన్స్ఫర్ ఏంటంటే కలర్ అనేది సహజంగా కోల్పోవడం అది మామూలుగా అన్ని ఫిషెస్లో జరుగుతుంది. అందులో గప్పీలో ఎక్కువగా జరుగుతుందండి. డ్రెస్ కానీ బేగా గురైపోతాయి అనేది. ఈ చెవులు కూడా చూస్తున్నా కదండి అంత డార్క్ కలర్లు అయితే ఉన్నాయన్నది ఒక ఈవినింగ్ అనేది. బట్ మార్నింగ్ అనేది ఇంకా కలర్ అయితే వస్తాయి. ఏంటంటే మీకు తెలియదు ఏం లేదు, ప్లాటినం రెడ్ అనేది ఏంటంటే ఎక్కువ అనేది డ్రెస్కి అది గురైపోద్దని. ప్లాటినం రెడ్ ఒకటి, నెక్స్ట్ ఏంటంటే జపనీస్ బ్లూ ఒకటి. ఈ రెండు బ్లూ సంబంధించిన అన్నీ కూడా బేగా డౌన్ అయిపోతాయండి కలర్ అనేది. ఎందుకంటే ఈ కలర్ అనేది ఏంటంటే మనం బ్లూని తీసుకొచ్చి వైట్ టబ్లో వేస్తాం కదండి. వైట్ టబ్లో వేసింటే అది ఎక్స్ట్రా కలర్ ఉంటుంది కాబట్టి ఎగ్నెస్ట్ కలర్ వల్ల ఏంటంటే కలర్ అయితే కోల్పోవడం జరుగుతుంది. అలాగే ఏంటంటే ఇప్పుడు మనమైతే బ్లాక్ టబ్లో అయితే వేసేస్తాం. ఇట్లా అనేది తీసుకొచ్చి మార్నింగ్ అయితే విడిచిపెట్టాం. ఇప్పుడైతే ఈవినింగ్ అయితే చాలా బాగున్నాయండి. గప్పీస్ అనేవి ఏంటంటే నిజంగా థాయిలాండ్ బీడ్ అనుకుంటారు మీరు చూస్తే. మీకు చూస్తున్నారు కానీ చేతిలో కనిపిస్తున్నాయి కదండి. మనైతే ఎటువంటి ఎడిటింగ్ అయితే మనం ఏం చేయం. ఎడిటింగ్ చేయడం కూడా ఏమి ఉండదు. మీకు ఏదైనా డైరెక్ట్ లైవ్లో అయితే నేను చూపిస్తున్నాను, మీరు చూస్తున్నారు కదండి. ఏంటంటే ఇట్లా గ్లాసులు వేసి మీకు చూపిద్దాం అనుకోను. బట్ ఏంటంటే ఇదివరకు అనేది నేను గ్లాసులు వేసి చూపించేవాడిని. ఇప్పుడు ఏంటంటే ప్రజెంట్ నా దగ్గర గ్లాస్ కూడా లేవండి. ఎందుకంటే 2 months అయితే మనం వీడియోస్ ఆఫ్ చేస్తాం కదండి. ఈ గ్లాసులు అయితే ఎక్కడికో పోయాయి. ఈ రీసెంట్గా ఈ మధ్యలో తీసుకోవాలి గ్లాసెస్ అనేవి, డిస్ప్లే సంబంధించిన గ్లాసెస్ అనేది. లేదంటే చిన్న బౌల్ అనేది ఒకటి తీసుకోవాలి. ఎందుకంటే మీకు చూపించడం కన్నా పనికి వస్తుందని చెప్పేసి తీసుకోవాలి. క్వాలిటీ అయితే సూపర్ అయితే ఉందండి. గప్పీస్ అనేవి మీకు ఎవరైనా కావాలంటే డిస్ప్లే మీద కనిపిస్తుంది కదా నెంబర్ అనేది. ఆ నెంబర్ కానీ మీరు వాట్సాప్ అనేది మెసేజ్ చేస్తే నేను డెఫినెట్గా అయితే అందుబాటులోకి అయితే తీసుకొస్తాను. మీకు అనేది ఇవ్వడానికి అయితే నేనైతే రెడీగా ఉన్నాను. మీ కాల్ నెక్స్ట్ అయితే మీ మెసేజ్ పెట్టే ఉంటుంది ఏదైనా సరే. అలాగే చాలామంది కూడా భయ్యా నాకు ఫొటోస్ పెట్టాయి అని అడుగుతున్నారు. ఫొటోస్ అనేది ఏంటంటే నేను గూగుల్లో తీసి పెట్టాలంటే అలా కదిలే చేపని ఫోటో అయితే మనం తీయలేం కదండి. మీకైనా గూగుల్లో తీసిన ఫోటో పెట్టేసి భయ్య మా దగ్గర ఉన్నాయని చెప్పాలి తప్ప మా దగ్గర ఏ క్వాలిటీ అనేది మీకు కావాలంటే ఈ వీడియో చూస్తేనే మీకు అర్థమవుద్దండి. ఈ వీడియో చూస్తేనే మీకు తెలుస్తుంది ఆ కలరు. నెక్స్ట్ ఆ బీడ్ అనేది మీకు అనేది వీడియోలో చూస్తేనే డైరెక్ట్ లైవ్లో చూసినట్టు ఉంటుందండి. మీరు ఈ ఫొటోస్ అంటే నేనే కదా ఎవరైనా సరే గూగుల్లో కొట్టడం ఆ ఫోటో అనేది మీకు పంపించడం జరుగుతుంది. దానికి పక్కన రేట్ పెట్టడం జరుగుతుంది తప్ప మళ్ళీ పచ్చని గదిలే ఫిష్ అనేది ఎవరు ఫోటో తీయలేరండి. ఒకవేళ మీకు ఎవరైనా ఫోటో కానీ మీకు పంపిస్తే అదే ఫోటో అనేది మీరు గూగుల్లో కొడితే కంపల్సరీ ఎక్కడ దొరకడం దొరుకుతుందండి ఆ ఫోటో అనేది. ఓకే ఫ్రెండ్స్, ఏంటంటే వీడియో నచ్చితే కంపల్సరీ కింద ఒక లైక్ అనేది ఇవ్వండి, అలాగే కింద కామెంట్ చేయండి. ఒకవేళ ఫిషెస్ కావాలంటే డిస్ప్లే మీద కనిపిస్తున్న నెంబర్కి అనేది వాట్సాప్ మెసేజ్ చేయండి. నేను డెఫినెట్గా అనేది మీకు రిప్లై చేస్తాను. థ్యాంక్ యూ వాచింగ్ ఫ్రెండ్స్.